హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మధ్యాహ్నం లంచ్కి ప్రిపేర్ చేసిన అన్నం మిగిలిపోతే దాన్ని ఈవినింగ్ స్నాక్ లాగా నేను రెడీ చేసేస్తున్నానండి. మంచూరియా మిగిలిపోయిన అన్నాన్ని గ్రైండ్ చేసేసుకున్నాను. ఇలా సాఫ్ట్గా, వాటర్ ఏమి యాడ్ చేయొద్దు. మీ దగ్గర ఏ కూరగాయలు అవైలబుల్గా ఉంటే అవి తీసుకోవచ్చు. క్యారెట్, క్యాప్సికమ్ లైక్ ఏదైనా. నేను ఉల్లిపాయలు, పచ్చిమిరపకాయలు, క్యారెట్, 1 కప్పు మైదా, 2 స్పూన్ల కార్న్ఫ్లోర్, కారం, ఉప్పు, ధనియాల పౌడర్, జీలకర్ర పౌడర్ అండి. చూసారా, అదే మిశ్రమంలో ఆ అన్నంలో వేసేసుకున్నానండి. క్యారెట్లు, పచ్చిమిర్చి, క్యారెట్ తురుము, పచ్చిమిర్చి, మైదా, కార్న్ఫ్లోర్. మొత్తం కార్న్ఫ్లోర్ ఆప్షనల్ అండి, మీకు ఇష్టమైతే వేసుకోవచ్చు, లేకపోతే లేదు. కొత్తిమీర కూడా యాడ్ చేసేసుకున్నాను. కొంచెం ఒక హాఫ్ టీ స్పూన్ నిమ్మకాయ చెక్క పిండేస్తున్నాను. చూసారా, చేతులు కాయలుగా రాసుకొని డోలగా చేసుకోండి. ఇవన్నీ ఇలా రెడీ చేసేసుకున్నాక ఆయిల్ హీట్ అయిన తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలండి. మామూలుగా సిమ్లో పెడితే ఆయిల్ అబ్జర్వ్ చేస్తుంది, హైలో పెడితే మాడిపోతాయి. కాబట్టి కదలకుండా, అవి విడిపోకుండా చాలా జాగ్రత్తగా ఫ్రై చేసుకోండి. ఇప్పుడు సాసెస్కి రెడీ చేసేసుకుందామా. ఒక పాన్ తీసుకొని దానిలో ఉల్లిపాయలు, క్యారెట్ తురుము, ఒక టమాటో కూడా యాడ్ చేశానండి. ఇందులో ఒక టమాటో కూడా యాడ్ చేసేసాను. ఉప్పు, కారం, చాట్ మసాలా యాడ్ అయిన తర్వాత దీనిలో బాగా మగ్గిపోయిన తర్వాత టమాటో కచప్ వేసుకోవచ్చు. నా దగ్గర సోయా సాస్ ఉంది, వెనిగర్ కూడా యాడ్ చేసుకోవచ్చు అండి. బయట మంచూరియాస్ ఎలా రెడీ చేస్తారో అలాగే ఉంది. టేస్ట్ అయితే ఎమ్మీగా ఉందండి. మీరు కూడా ట్రై చేసేయండి. ప్లీజ్ నచ్చితే నా ఛానల్ లైక్ చేయండి. మా మమ్మీ ఛానల్ని ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.